श्रीशुक उवाच। अथ सर्वगुणोपेतः कालः परमशोभनः यर्ह्येव जनजन्मक्षं शान्तनुषग्रहतारकं। कृष्णजननसर्गं। श्रीहरये नमः। श्रीशुक उवाच। अथ सर्वगुणोपेतः कालः परमशोभनः यर्ह्येव जनजन्मक्षं शान्तषग्रहतारकं। श्रीहरये नमः। दिशप्रसेदुर्गगनं निर्मलोडुगणोदयं महीमङ्गलभूयिष्ठ पुरग्रामव्रजाकरा नद्यः प्रसन्नसलिलाः हृदा जलरुहश्रियः द्विजादिकुलसन्नादः स्तबकावनराजयः ववौ वायुः सुखस्पर्शः पुण्यगन्धवः शुचिः अग्नयश्च द्विजातीनां शान्ता सत्र समिन्ददा मनांस्यासन् प्रसन्नानि साधूनाम् असुरदृगां जायमाने अजने तस्मिन् नेदुः दुन्दुभयो दिवि जगुः किन्नरगन्धर्वाः तुष्टुवुः सिद्धचारणाः विद्याधर्यस्य ननृतुः अप्सरोभिः समं तदा मुमुचुः मुनयो देवाः सुमनांसि मुदान्विताः मन्दं मन्दं जलधराः जगर्जुरनुसागरं निशीते तमबुद्भूते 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 जायमाने जनार्दने जायमाने जनार्दने निशीते तमबुद्भूते जायमाने जनार्दने देवक्यां देवरूपिण्यां विष्णुः सर्वगुहाशयः आविरासीत् यथा प्राच्यां दिशिन्दुः इव निर्मलः निशीते तमबुद्भूते जायमाने जनार्दने देवक्यां देवरूपिण्यां विष्णुः सर्वगुहाशयः आविरासीत् यथा प्राच्यां दिशिन्दुः इव पुष्करः। तमद्भुतं बालकमम्बुजेक्षणं चतुर्भुजं शङ्खगदायुधायुधं श्रीवत्सवक्षं गलशोभिकौस्तुभं पीताम्बरं सान्द्रपयोदसौभगं महार्हवैडूर्य किरीटकुण्डल त्विषापरिष्वक्तसहस्रकुण्डलम् उद्दामकाञ्ची अङ्गदकङ्कणादिभिः विरोचमानं वसुदेवैक्षत। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। नैवेद्यं பண்ணுமா? பால் பாயசம், பால் பாயசம் போட்டு. श्रीहरये परब्रह्मणे नमः। पायसान्नं निवेदयामि कृष्णाय परब्रह्मणे कृष्णाय नमः। पायसं निवेदयामि ॐ भोः। कदलीबलं निवेदयामि ॐ भूर्भुवः ॐ प्राणाय स्वाहा ॐ प्राणाय स्वाहा ॐ ज्ञानाय स्वाहा ॐ दानाय स्वाहा ब्रह्मणे स्वाहा। பாலக்காட்லேருந்து கதலிபலம், பாலக்காட்லேருந்து கதலிபலம் வந்து வச்சு ஜனநாட்டுக்கு நிவேதனம். பாயசானம் நிவேதயாமி தூபீபமாயுக்தம் நாகவள்ளி சகிதம் கற்பூரம் சூர்ணகம் யுக்தம் தாம்பூலம் பிரசித்தாம் தாம்பூலம் சமர்ப்பயாமி ஓம் கிருஷ்ணாய பரபிரம்மணே நமः. श्रीहरये नमः। तमद्भुतं बालकमम्बुजेक्षणं चतुर्भुजं शङ्खगदाद्भुतायुधं श्रीवत्सलक्ष्मं गरशोभिकौस्तुभं पीताम्बरं सान्द्रपयोदसौभगं महागवैडूर्यकिरीटकुण्डल त्विषापरिष्वक्तसहस्रकुन्तलम् उद्दामकाञ्ची अङ्गदकङ्कणादिभिः विरोचमानं वसुदेवैक्षत। वसुदेव பார்த்தாங்களா? தேவகி பார்த்தாங்களா? சவிஸ்மயோத்ஃபுல்ல விலோச்சனோ ஹரிம் சுதம் விலோக்ய ஆனகதுந்துபிஸ்ததா. நீங்க உட்காருங்க, நீங்க உட்காருங்க, நான் அப்படி உட்காருங்க. கரெக்டா வந்துச்சா பாரு. ஆமா, நான் இப்பதான் முடிச்சேன். கூப்பிடலாம். கதையும் சக்கரத்தையும் வச்சுண்டு ஸ்ரீவத்சத்தை தரிச்சுண்டு கலசோபி கௌஸ்துபம் பீதாம்பரத்தை தாரணம் பண்ணி மஞ்ச வஸ்திரத்தை புரிந்து அப்படி காட்சி கொடுத்தாருன்னு யாருக்கு? வசுதேவருக்கு காட்சி கொடுத்தாருங்க. தமத்புதம் பாலகமம் புஜேக்ஷணம் சதுர்புஜம் ஷண்ககதாத்புதாயுதம் ஸ்ரீவத்ஸலக்ஷ்மம் கலசோபி கௌஸ்துபம் பீதாம்பரம் சாந்திரபயோதசௌபகம் மகாகவைடூர்யகிரீடகுண்டல த்விஷாபரிஷ்வக்த சஹஸ்ரகுண்டலம் உத்தாம காஞ்சி அங்கத கங்கணாதிபிः விரோச்சமானம் வசுதேவ ஐக்ஷதான பிறந்துட்டார். சவிஸ்மயோத்ஃபுல்ல விலோச்சனோ கதிம் சுதம் விலோக்ய ஆனகதுந்துபிஸ்ததா கிருஷ்ணாவதாரோ உற்சவ சம்பிரமோ ஸ்பிருஷன் முதா த்விஜேभ्यो யுதமாப்ளுதோ கவாம் அதைனம் असैनं कौस्तार्य वधार्य पौरुषं परं न तङ्गः कृतति कृताञ्जलिः स्वरोचिषा भारतसूतिका गृहं விரோச்சயந்தம் கதவீஹி பிரபாவவித். அந்த சூத்திகா கிரகமே அப்படி படப்படன்னு ஜொலிச்சுதான். இது சூரியன் வந்தாலும் ஜொலிச்சுதான். வசுதேவோவாச்ச விதிதோ சீவமான் சாட்சாத் புருஷः பிரதே பரः கேவலானோ பவானந்தः ஸ்வரூப சர்வபுத்திதிருக் சயேவ ஸ்வரூப ஸ்வரூபத்யேதம் சிருஷ்டாந்தே திரிகுணாத்மகம் ததனு த்வம் ஹ பிரவிஷ்டः பிரவிஷ்ட இவ பாவ்யசே யதே மே அபிகிருதாः பாவாः ததா தே விகிருதைः சह நானாவீர்யாः பृथग्भूताः விராஜம் ஜனயந்தி தன்னிபத்ய சமுத்பாத்ய திருஷ்யந்தே நுகதா இவ பிராகேவ வித்யமானத்வாத் நத்வேஹ்ன தேஷாம் இஹ சம்பவः ஏவம் பவான் புத்ய அனுமேய லக்ஷணைः கிராஹ்யை குணை சன்னபி தத்குணாக்ரஹः அநாகிருதத்வாத் பகிரந்தரம் நதே சர்வஸ்ய சர்வாத்மன ஆத்மவஸ்துனः ய ஆத்மனோ திருஷ்ய குணேஷு சந்நிதி व्यरस्यते स्वै अतिरेकतो बुधाः विनानुवादं न च तन्मनीषितं सम्यक् यतस्त्यर्थमुपाददत् पुमान् त्वत्तो स जन्मस्थितिसंयमान् विभो वदिन्तहीनात् गुणागविक्रियात् त्वदीश्वरीश्वरे ब्रह्मणि नो विरुध्यते त्वदाश्रयत्वात् उपजग्यते गुणैः सत्त्वं त्रिलोकस्थितये स्वमायया बिभर्षि शुक्लं खलु वर्णमात्मनः सर्गाय रत्नं रजसोपगृहीतं कृष्णं च वर्णं तमसा जनात्यये त्वमस्य लोकस्य विभोरिरक्षिषुः गृहेऽवतीर्णोऽसि ममाखिलेश्वर राजन्यसंज्ञासुरकोटियुतैः निर्यूगमाना निहनिष्यसे च मुहुः। अयं तु असम्भवस्तव जन्मनौ गृहे श्रुत्वाग्रजांस्ते न्यवदीत् सुरेश्वर स ते अवतारं पुरुषैः समर्पितं श्रुत्वाधुनैवापि सरस्युतायुधः। श्रीशुकमुवाच अतैनम् आत्मजं वीक्ष्य महापुरुषलक्षणं देवकी तमुपादावत् कंसाद्भीता शुचिस्मिता। देवक्युवाच देवकी पदपण्डिपत्र रूपं यतत् प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिः निर्गुणं निर्विकारं स्तोत्रं பண்றா சுவாமி। सत्तामात्रं निर्विशेषं निरीहं सत्त्वं साक्षात् विष्णु अध्यात्मदीपः नष्टे लोके दुःपरार्धवासने महाभूतेषु आदिभूतं गतेषु व्यक्त्यो व्यक्ते अव्यक्तं कालवेगेन याते भवान् एकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्त अव्यक्तबन्धो चेष्टामाहुः चेष्टते येन विश्वं निमेषादिः वत्सरान्तो महीयां त्वं क्लेशानं क्षेमधाम प्रपद्ये मर्त्यो मृत्यु व्यालभीतः पलायन् लोकान् सर्वान् निर्भयं नाद्यगच्छन् त्वत्पादाब्जं प्राप्य यदृच्छयाद्यं स्वस्थश्येते मृत्युः अस्माद् अपैति सत्त्वं घोरात् उग्रसेनात् प्रजानन् नस्राहिस्त्रस्तान् भृत्य वृत्रासहासि रूपं चेदं पौरुषं ज्ञानधिष्ण्यं मा प्रत्यक्षं मां सृशां कृषीष्टाः जन्मते मययो पापः मा विद्यां मधुसूदन समुद्विजे भवध्येतोः। संसाधनम् अधीरधीः उपसंहर विश्वात्मन् अधा रूपमलौकिकं शङ्खचक्रगदापद्म श्रियाजुष्टं चतुर्भुजं விஸ்வம் எதேதது. இந்த சதுர்புஜத்தோட தரிசனத்தை போதும்னு விடுறாங்க. ஏன்னா எல்லாருக்கும் தெரிஞ்சிட போகுது கிருஷ்ணர்னு. விஸ்வம் யதேதது ஸ்வதனோ நிஷாந்தே யதாவகாசம் புருஷ பரோபவான் விபர்த்தி சோயம் மம கர்ப்பகோ பூஹு அஹோ நிலோகஸ்ய விடம்பனம் he தத். ஸ்ரீ பகவான் வாச துவமேவ பூர்வசர்கே புஹு கிருஷ்ணிஹி ஸ்வாயம்புவே சதிஹி. நான் இது மூணாவது தடவை அவனுக்கு பிறக்கிறேங்கிறார் சுவாமி. 3 ஜென்மத்தில் அவளுக்கு பிறந்திருக்கார். முதல்ல பிருத்துவா இப்போ கிருஷ்ணி கர்ப்பத்தில் பிறந்தேன், அதுக்கப்புறம் இன்னொரு தடவை பிறந்தேன், இது மூணாவது கர்ப்பங்கிற. துவமேவ பூர்வசர்கே புஹு கிருஷ்ணிஹி ஸ்வாயம்புவே சதி ததாயம் சுதபா நாம பிரஜாபதிரகல்மஷः யுவாம் வை பிரம்மணாதிஷ்டௌ பிரஜாசர்கே ஜனாததः சந்நியம் ஏந்திரியகிராமம் தே பாதே பரமம் தபः வஷ்யவாதாத் பரிம் அகர்ம காலகுணானனு சஹமானோ ஸ்வசாரோத விரிஹி தூதமலோமலோ ஷீர்ணபர்ணா நிஹாரார உபசாந்தேஷி சேதசா மத்தः காமனவிசந்தோ மதாராதனமீஹது ஏவம் மாம் தப்யதோஸ்தீவ்ரம் தபः பரமதுஷ்கரம் திவ்யவர்ஷ சஹஸ்ராணி द्वादशे युमदात्मनोः तदात्मां परितुष्टोऽहम् अमुना वपुषा नगे तपसा श्रद्धया नित्यं भक्त्या च हृदि भावितः प्रादुरासं वरदरात् युवयो कामदिक्सया प्रियतां वर इत्युक्ते मातृशो वामृतसुतः अजुष्टग्राम्यविषयान् अनपत्योचदम्पती न ववृहाते पवर्गं मे मोहितो मम मायया गते मयि युवां लब्ध्वा वरं मत्सदृशं सुतं ग्राम्यान् भोगान् अभुञ्जातं युवां प्राप्तमनोरथौ अदृष्ट्वा त्यमं लोके शीलोधार्यगुणैः समम् अहं सुतो मामभवं கிருஷ்ணிகர்பைதி ஸ்ருதः தயோர்வாம். அப்புறம் வாமனராக பிறந்தபோது ஒரு தடவை பண்ணுறார் அதித்தி கஷ்யபகம். தயோர்வா புனரேவாகம் அதித்யாமாச கஷ்யபாத் உபேந்திர இதி விக்யாதः வாமனத்வாश्च வாமனः திருத்தீயேஸ்மின் பவேகம் வை. மூணாவதுக்கே அவனுக்கு பிறக்கிறேங்க. திருத்தீயேஸ்மின் பவேகம் வை தேனைவ வபுஷாதமாம் ஜாதோ பூயத்தயோரேவ சத்யம் மே வியாகிருதம் சதி ஏதத்வாம் தர்ஷிதம் ரூபம் பிராக்ஜன்ம ஸ்மரணாய மே நான்யதா மத்பவம் ஞானம் மர்த்தியலிங்கேன ஜாயதே யுவாம் மாம் புத்திரபாவேன பிரம்மபாவேன ஜாசகிருத் சிந்தயந்தோ கிருதஸ்நேகோ யாஸ்யே தே மத்கதிம் பராம். நான் பிரம்மபாவமா நீ ஞாபகம் வச்சுக்கோ, புத்திரனா உனக்கு இருக்கேன், ஆனால் நான் பெரியது சிந்தையந்தோ அப்படின்னு சொல்றாரு பகவான் சொல்றாரு. ஸ்ரீ சுக உவாச இத்யுக்த்வா ஸ்ரீஹரிஸ்தூஷ்ணீம் பகவான் ஆத்மமாயயா பித்ரோः சம்ஸ்பர்ஷதோ சத்யः பபூவ பிராகிருத சிசுः. இங்கே நம்ம கூட்டம் எடுத்துன்னு போனேன். ததச்ச சௌரிः பகவத் பிரச்சோதிதः சுதம் சமாதாய சசூதிகா கிருஹாத் யதா பகிர்கந்தும் இமேஷ தஸ்ய ச யா யோகமாயா நந்தஜாயய. அங்கே யோகமாயை கொடுக்க போகிறார் இதில் நந்தனுக்கு மாற்றி வைக்க போகிறாள். தயா கிருத பிரத்ய சர்வவృత్తిஷு துவாஸ்தேஷு பௌரேஷு அபிஷாகிதேஷ்வத துவாரஸ்து சர்வா விஹிதா துரத்யயா बृहत् कपाटाय यसकीयशृङ्गलैः ताः कृष्णभागे वसुदेवागते स्वयं व्यवर्तन्त यथा தமோ ரவேஹே. வசுதேவ கிருஷ்ணரை எடுத்துன்னு வரும்போது எப்படி ஒரு வெளிச்சம் வந்தால் இருட்டானது தானே போயிடும், அதுக்கு ஏதாவது இது வேணுமா, ஃபோர்ஸ் வேணுமா, வேண்டாமே. வெளிச்சம் வந்தால் இருட்டு போயிடுது. தமோ ரமேஹேங்கிற யதா தமோ ரவேஹே, எப்படி சூரியன் வந்தாக்க தமசு போயிடுறதோ அது மாதிரி இது போக போக எல்லா கதவும் தானாகவே திறந்து போயிட்டான். பவர்ஷ பர்ஜன்ய உபாம்சு கர்ஜிதः சேஷோன்பகாத்வாதி நிவாரயன் பணைஹி. அந்த சேஷ வாகனம் அதில் உட்காந்து வச்சு பார்த்துருக்கே, அது கொடை பிடிச்சிருந்து இவர் யமுனையை தாண்டி போடுறார் போக போகிறார். மகோ நிவர்ஷ அசகிருது யமானுஜா கம்பீரதோயை தனஜோர்விமேஷிபியா பயானகாவர்த்த சதாகுலா நதி மார்க்கம் கதோ சிந்துரிவஸ்ரீயப்பதேஹே. மார்க்கத்தை அந்த இதுவும் காமிக்கிறது அழகா. நந்தம் பிரஜம் சௌரிரூபேத்ய தத்ரபான் கோபான் பிரசூப்தான் உபலப்ய நித்ரயா. அங்கே எல்லாரும் நன்னா தூங்கியிருக்கா நந்தவிரஜத்தில். सुतं यशोधा शयने निधाय तत् सुताम् उपादाय புனர்கிருகானகாது. கடகடன்னு குடிச்சிட்டாரு சுகாச்சாரியார். இங்கேருந்து போனார், அதை வச்சார். உடனே யசோதைட்டேன்னு வாழ்ந்து புனர்கிரகாத்து திரும்பி வந்துட்டார் அப்படின்னார். தேவக்யா சயனேன்யஸ்ய வசுதேவோ ததாதிகாம் பிரதிமுच्य பதோர்லோகம் ஆஸ்தே பூர்வவதாவிருதः யசோதானந்தபத்னீ ச ஜாதம் பரமபுத்தய ச தத் லிங்கம் பரிஷ்ராந்த நித்ரயா அபகதஸ்மதி. ஸ்ரீ ஹரயே நமः. ஸ்ரீமத் பாகவதே மகாபுராணே பாரமஹம்ஸ்யாயாம் சம்ஹிதாயாம் दशमस्कन्धे पूर्वार्धे कृष्णजन्मनि तृतीयोऽध्यायः. श्री हरये नमः. यशोदा नन्दपत्नी च जातं பரமபுத்தய ந தத் லிங்கம் பரிஷ்ராந்தா. இப்படி லிங்கம் ஆணுக்கு பொண்ணா மாறவே தெரியாம நித்ரா அபகதஸ்மதி தன்னுடைய பிரதியே போய் தூங்கிட்டு இருக்காவோ. ஏன்னா அப்படி மாற்றி வைக்கிறது தெரியவே இல்லை அப்படின்னு முடிச்சிருக்கார். நாலாவது நாள் அத चतुर्थदिन सप्ताहपारायणः समाप्तः. श्री हरये नमः. अथ चतुर्थोऽध्यायः. श्री हरये नमः. उवाच बहिरन्तपुरद्वारः सर्वा पूर्ववदावृताः ततो बालध्वनिं कृत्वा गृहपादाः समुत्थिताः. என்னாச்சு, திருப்பி எல்லாம் திருப்பி பால.